कृष्ण कणा खींचे तो राधा कृष्ण के कहचन नथिब चंद्र नथिब सूर्य नथिब दिवस राति नथिब मोहिधर नथिबटी चंद्र नथिबटी सूर्य नथिबटी महीधर से समय रे भेट हेब हे श्रीपति प्रकृत रे केन मसिया आज कहबू रे बुआ बाप सखा पिठा है राधा कृष्ण भेट पड़वार समय केनडा जानी जो मुई कहा जाने बुआ नरो बानरो लोक अरे चंद्र सूर्य नयन को कही अरे चंद्र सूर्य नयन को कही सखा इ नयनटा के जानी सखा अरे चंद्र सूर्य नयन टी जान के सुजानी जन चंद्र सूर्य चंद्र सूर्य चंद्र सूर्य नयन टी जान पादटे मगी धरा हो तार गर्भे सप्त सागर हो तार गर्भे सप्त सागर सखा इ पादटा महीधर इ महीधर तार गर्भरे किए अछन जे समस्त के धरिजन इ बासुकी माता से पृथ्वी आप तेज वायु और आकाश इ सप्त सागर के माने धरिजन सखा अरे पृथ्वीटा मगी धर हो तार गर्भे सप्त सागर हो तार गर्भे सप्त सागर सखा इरा केन मसियार कथा बोली करी आज्ञा फतरे जन आर विंशति सप्ताह कथा एही सते पुन ए विंशति सप्ताह कथा एही सते पुन होसु ज्ञानी जन राधा कृष्ण कर हेबा मिलन सखा विंशति शताब्द लगी बोले विंशति शताब्द बोले कणा जेन समय रे राधा कृष्ण भेट पड़ीचन हेले ई कली जुग रे जेन समय रे राधा कृष्ण भेट पड़सन से समय केनटा जानि जगा केनटा अरे राधा कृष्ण पड़िले भेट हो जीव छाड़ी जीव वैकुंठ हो जीव छाड़ी जीव वैकुंठ राधा कृष्ण जते बेले भेट पड़ी गले ई पिंडर प्राण छाड़ी कर पले जीवा इटा के लेखी जन अरे भीमसेन करी जन रचना हो सुज्ञानी जन ए भीम भई करी जन रचना हो सुज्ञानी जन नयनटा चंद्र सूर्य पुनः माँ मक्सी अच्छा शंका सिंदूर पत्र खेत हो बोला देखबार ई ग्रामर समस्त घर धन रत्न परिपूर्ण हो बोला देखबार ई ग्रामवासी मंगल हो बोला देखबार आज सर्वप्रथम रे कहा के डाकमा ई गृह चक्रे गणेश्वर लिंग चक्रे कामेश्वर नाभि चक्रे ब्रह्मा हृदय चक्रे जगन्नाथ कंठ चक्रे सदाशिव
ଇଲଲାଟରେ ନିରାକାର ଆଚ୍ଛା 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 ତାଙ୍କର ଉପରେ ଅଛେ ଜଣେ ଆକେ ଅଛି ବୋ ଇଲଲାଟ ଉପରେ ଅଛି ଅଲେଖପୁର ଛାଇ ଦେ ଅଖଣ୍ଡିତ ପୂର୍ଣ୍ଣ ବ୍ରହ୍ମ ବିଦେଶ ଠାର ଚଲେଇ ଦେ ସେ ଗୁରୁଦେବ ସ୍ୱାମୀ ଅନଶେଷ ମହିମା ମୁଁ କିସ ସମରଥ ବର୍ଣ୍ଣିବାକୁ ଉପମା 21 ପୁରେ ଯାର କେ ଜାଣେ ଗୁଣ ସୀମା ଅବର୍ଣ୍ଣ ଅକ୍ଷର ନାମ করে ঠনা ভণে ভীমর খিত কৃপক পূর্ণিমা সে যে মহাশূন্য পুরুষ নাদি এই শরীরে জ্ঞান পারিলে সাধি সখা সে প্রভুকে পাইবার লাগি ভক্তি এবং বিশ্বাস দরকার বাস বাস কেনতাকর ভক্তি করা হবা সন্তাকের ভক্তি হবারে পিলা ভাগবত গ্রন্থরে জগন্নাথ দাস কবি বদে লিখিছন তা বলি লেখলে ভক্তির প্রীতি নাহি যার কান না পায়ে মো পয়র ভীম বৈসন্থ কবি বদে লিখি দিছন তা বলি লেখলে মনর ভিতরে থিলে ভকতিয়ার অন্তর্যামী গুরুদেব জানন্তি জানন্তি বাস বাস সখা তেণু করে সে প্রভুকে আজ আমি ডাকদমা তো কেনতা বদলে ডাকমা ই নড়িয়া গুটে ধরি করে শিব মন্দিরে পিটি দেলে খাইতেন পলাই বলে শিব কে ভাই শুনে নাই শুনবে কেনতা কলে শুনবে ই মন পবন কো একত্র করি জীবক পরম পাশে আবরি যে আসন ভিড়ি বসিলে খারি মারি দে নারায়ণ তবে ত্রিভুবন কম্পে নারায়ণ দাতা জানি যোগ বলে বলে মুড়িয়া মারুଥିଲେ হজার রে মুড়িয়ারে নেই না মজারে তেণু করে সে প্রভুকে আজ আমি ডাকদমা হয় তো কেনতা বদলে ডাকমা কেন পত্রে ডাকমা ধীরে ধীরে এ পরম ব্রহ্ম এ পরম ব্রহ্ম স্বামী নিরঞ্জন এ পরম ব্রহ্ম এ পরম ব্রহ্ম স্বামী নিরঞ্জন আর ছপনা কোটি জীবন কর সর্ব ঘটরে বিশ্রাম তুমি ছপনা কোটি জীবন কর সর্ব ঘটরে বিশ্রাম পরম ব্রহ্ম নিরঞ্জন শূন্য ব্রহ্ম হরি পরম ব্রহ্ম ব্রহ্মকল্প সত্য যুগের কথা সে ব্রহ্মকল্প সত্য যুগে নিদা বিষ্ণু চিন্তা কলে চিন্তা কলে ই সৃষ্টিকে ধ্বংস করে আমি আর নূতন সৃষ্টি করবি বলি আর তাঙ্কর নয়নরু অগ্নি জাত কলে 100 বর্ষ পর্যন্ত বাস বাস যেতেবেলে অগ্নি জাত কলে সচরাচর কীট পতঙ্গ ধ্বংস হয়ে গলা হ্যাঁ হ্যাঁ যেতেবেলে পুরি করি ভস্ম হয়ে গলা তো আবর্তক সম্বর্তক দ্রোণ আর পুষ্কর চারি মেঘকে আদেশ দেলি বাস 100 বর্ষ পর্যন্ত চারি মেঘ বর্ষা কলে হ্যাঁ হ্যাঁ যেতেবেলে চারি মেঘ বর্ষা কলে পৃথিবীটা জলমগ্ন হয়ে গলা জলমগ্ন হয়ে গলা সে সময়ের নিদা বিষ্ণু তাঙ্কর গর্ভরু জাত করিছন তারা কলে তো কেনতা প্রকারে জাত কলে হয় এ প্রভু এ সচরাচর পৃথিবী তোর গর্ভরু উৎপত্তি তোর গর্ভরু উৎপত্তি ই ছপনা কোটি জীবন রহি থাকু তোমার ধ্যান ছপনা কোটি জীব প্রতি রহি থাকু তোমার ধ্যান পরম ব্রহ্ম স্বামী নিরঞ্জন प्रभु के नाचन अरे महा सुनने सुनने बाटा या रूपा बन्ने भेटो और रूपा बन्ने भेटो